রে। হ্যাঁ? কই যাইরায় বারইয়া? বাজারেদি যাইরাম। আফজলর ব্যাপারে কুন্তা মাতলা না, কিতা চিন্তাধারা করলায়? আফজলর বিষয়ে আমি আবার কিতা চিন্তা করতাম, আমি বুঝলাম না। এক কথা বারবার তুমরা মাতো। হে তো ডরাইয়া তুমার লগে কুন্তা মাতে না। আমার কইলজা যেন খাইলার, ইখান তুমি বুঝো না নি? এরে হুনো, আমার অত বুঝাবুঝির দরকার নাই। আমি তুমাতান বুঝ লইয়া চলি না। আচ্ছা, যেতাও করো, তারে তো খান এখান জানাইতায় না নি? খানা জানাইতাম? আমি তো তারে না করলাম। আমি তো তারে কইলাম, হে কানাডাত গিয়া করতোটা কিতা, আমি বুঝলাম না। না, হে কইতো চার অখান, চাইরোবায় যখন বিচার দের, হে অউ সুযোগে যাইতোগি। অখান হে কইতো চার। এরে হুনো, আন্তাজে মাত মাতিও না, না করলাম। বিচার পাইতে অইলে এই সুযোগ আর সেই সুযোগ লাগে না, বুঝছো নি? যে কুনু সময় বিচার পাইবো। তো অখন আমি কিতা করতাম তে? হে আইয়া তো আমারে জিকার করবো, আব্বায় কিতা কইলা, কুন্তা কইলা? তুমি ডাইরেক্ট কইবায় বুলে তোর বাপে সাফ নিষেধ দিছইন, আড়তো গিয়া বইতো কইও। আচ্ছা, ইখান কইলে কিতা হে মানবো নি? না মানলে আমার কুন্তা করার নাই। বেকার ঘুরবা, বেকার চলবা, আমি বাদে আড়তো বইবার দিতাম না। আচ্ছা, হুনো না, তুমি রাজি অই যাও না কেনে? ফুয়ায় যেহেতু আবদার করছে। আবদার করছে নায় নি? তে এক কাম করো, হুনো আমার কথা। মা ফুয়া দুইজনে বিচার লইলাও, আর একলগে যাওগি দুইজন। অউ ইতা কি জাত মাত? তুমার লগে মাতলেউ খালি উল্টা পাল্টা মাতো। ওই, আমার লগে উল্টা পাল্টা মাতো, তুমি যাও করো। আমার লগে উল্টা পাল্টা মাতো, যাইয়া মাতো মনে করতে একদিন একবার। আসসালামু আলাইকুম বিয়াই, কই যাইতা ইবায়? ওয়ালাইকুম আসসালাম। আমি তো আড়তো যাইতাম, আপনে ইবায় কুনাকুনি কই ছুটলা? ওই দেখো বিয়াই সাবে কিতা কইন, কই যাইতাম বলতে। ও বিয়াই, আমি তো আপনারার বাড়ি যাইতাম। ভালা কথা, ফুড়ির বাড়ি যাইতা। তো যাইতা রাস্তা বায়, রাস্তা থইয়া বন্দেদি কেনে? আচ্ছা যাও, ইতা ইতার কাম না, আপনার যেবায় ভালা লাগছে অউবায় যাইরা। তো ইবারকুর মিশন কিতা? মিশন তো কানাডা, অইলে ইখান কওয়া যাইতো না। ও বিয়াই, না না, ও ফুড়ির লাগি আখতা জানে যে টান মারছে, উঠিয়া বন কুনাকুনি আইছি। আচ্ছা, তে আর যাউক্কা। ওই যাইরাম বিয়াই, আর কইছলাম, ও বিয়াই, আপনে ই বয়সে গিয়া আড়তো বইরা, হিনো কিতা দামান বেটা গিয়া বইন না নি? আড়তো যুদি আপনার দামান বইতো, তে শরীলো বাতাস লাগাইয়া আটবো কে? ও আচ্ছা, আচ্ছা, ইতা বইবো নে আস্তে আস্তে। দামান তো বাইচ্চা মানুষ নানি, বুঝো কম। আপনে যেলা চালাইরা চালাউক্কা, বাদে দেখবা এমনেউ তারা ষুল্ল সংসারী গছিয়া নিবো আপনার। আচ্ছা, যাউক্কা, বাড়িত যাউক্কা। আর যেতা মাতইন, অতটা খিয়ালে মাতইন যেন। ইয়া আল্লাহ, বিয়াই কিতা যে কইরা, আমি খিয়ালে আর বেখিয়ালে যাইরাম, আইন জানি তো। দেখো, মেলাই মেলাই যার যেতে। যেদিন অয় একটা মাইর লাগাইয়া থুইয়া যায় আমার বাড়িত। একটা না একটা উছিলা লইয়া যায়। ও দেখো, রাস্তা থুইয়া অখন বন্দেদি আরম্ভ করছে, মনে করছে আমি পাইতাম না তারে। শয়তান খানোর। এ আফজল, কিতা রে? তুই কিতা আমরার লগে ফাইল জমা দিতে নায় নি? ভাইরে, ফাইল তো জমা দিতাম চাইরাম, কিন্তু জানোস তো আমার আব্বার খাইছলত। আমার আব্বারে আমি রাজি করাইতাম পাররামও না। একটা বালা চান্স যার রে বা আফজল। দেখ রে ভাই, অখনো সময় আছে, একবার চিন্তা করিয়া দেখ। তুমরার কথা রে ভাই আমি বুঝরাম, কিন্তু কিতা করবায়, আমি তো নিরুপায়। আমার আব্বায় আমারে একটা টেকা দিতে রাজিও নায়। এখন কানাডার স্বপ্ন আমার লাগি দুঃস্বপ্ন অইয়া খাড়াইছে। কইছলাম রে বা, তিনো বন্ধু একলগে ফাইল জমা দিলে, একলগে ভিসা বারই গেলে, একলগে তিনো বন্ধু গেলাম গি। তিন বন্ধু একখানো থাকা বালা বা। অউ স্বপ্নটা তো আমিও দেখছিলাম, দেখছিলাম বিধায় আব্বা ঘরো গিয়া কইছলাম, কিন্তু কুনু পথ দেখরাম না, কানাডা যাওয়ার কুনু পথও নাই। ইচ্ছা থাকলে রে বা আফজল, উপায় অয়। তুমরার তো টেকা পয়সার আল্লায় দিলে অভাব নাই। দূর রে বাবা, এন তুমরার লগে মাতিয়া আমার কানো খালো আছে, তুমরারে আমি বুঝাইয়াও পাররাম না, আমি যাইরাম গিয়া। আচ্ছা রে বা, আর কিতা করমু? আমরা আমরার জমা দিলাইমু নে, আমরাই জমা দিলাইমু নে। আচ্ছা, দেও তুমরা জমা, কিতা করবায়?